존경하는 선배당 운동자 여러분, 바로 들어가겠습니다. 오늘은 광주입니다. 이번 전당대회는 호남의 아들을 뽑는 전당대회가 아닙니다. 이번 전당대회는 호남의 며느리를 뽑는 전당대회가 아닙니다. 문재인을 대통령 후보로 만들기 위해 중직간 문재인의 대리인을 당대표로 뽑기 위한 전당대회는 더더욱 아닙니다, 여러분! 이래도 저래도 문재인하는, 그리고 무난히 후보가 돼서 무난히 떨어질 것이라고 하는 우리 당의 모습으로는 내년 대선 승리할 수 없습니다. 문심의 낙점만 되기를 기다리는 우리 당 전당대회의 모습으로는 대선 승리 모습 없습니다, 여러분. 광주의 마음문이 문을 닫아버린 지금 이대로의 우리 당 모습으로는 승리할 수 없습니다. 결코 승리할 수 없습니다. 광주가 인정하는 더불어민주당, 호남이 인정하는 후보만이 대선에서 승리할 수 있다고 저는 여러분께 분명히 말씀드립니다, 여러분! 호남은 중요한 정치 국면마다 탁월한 전략적 지혜를 선택했습니다. 김대중 대통령을 흔들리지 않고 지지했습니다. 그래서 마침내 수평적 정권교체를 이뤄냈습니다. 2002년 인재 대세론을 물리치고 영남 사람 노무현을 선택해서 정권을 재창출했습니다. 그러나 주목해야 될 일이 생겼습니다. 새누리당이 호남의 전략적 지혜를 따라하기 시작한 것입니다. 영남의 새누리당이 이번 전당대회에서 호남 대표를 선출했습니다. 무엇 때문입니까? 내년 대선에서 이기겠다는 전략적 보석입니다. 그렇다면 정권교체를 위한 우리의 전략적 선택은 무엇이 되어야 합니까? 우리도 새누리당 하듯이 영남 대표를 뽑아야 합니까? 아닙니다. 호남은 늘 그랬듯이 한 차원 더 높은 선택, 전략적 지혜를 발휘해왔습니다, 여러분. 새누리당이 비록 호남 대표이지만 여러분, 친박 대표라는 결정적 한계가 있습니다. 그렇다면 우리는 친노, 친문, 대권 집단에 휘둘리지 않을 수 있는 독립후보, 연대 통합파 후보, 바로 이 정거를 당대표로 뽑아야 한다고 저는 여러분께 호소드립니다, 여러분! 새누리당의 선택이 당을 회기로 하는 것이라면 우리의 선택은 무엇입니까? 우리는 다양성 속에서 당을 강하게, 진정하게 강하게 만드는 것입니다, 여러분. 이종걸이 당대표가 되면 첫째, 의견이 다른 집단을 배제하는 뺄셈 정치, 축소지약 정치를 덧셈 정치, 확대지향 정치로 바꿀 것입니다. 둘째, 공정한 경선을 해서 확실히 보장한 공정 경쟁을 통해서 모든 잠재적인 유력 대선 후보들이 기꺼이 우리 당의 경선에 참여하도록 하겠습니다. 셋째, 이를 통해 대선에서 반드시 승리할 강력한 후보를 만들어내겠습니다, 여러분. 넷째, 지금 더민주 지지들 만나는 어떻게 이길 수 없습니다. 야권이 나눠져서는 이길 수 없습니다. 연대든 통합이든 모든 수단을 동원해 야권의 전통적 지지자들이 모두 힘을 합하도록 저희 정권이 앞장서겠습니다, 여러분. 존경하는 광주시민 여러분, 광주시당 대의원 여러분, 그리고 당원동지 여러분, 저는 김대중 대통령의 부름을 받아서 정치 시작했습니다.
저는 그동안 특정 계파에 속하거나 특정 계파를 추종하지 않았습니다. 저는 대세보다는 제가 옳다고 생각하는 소수자 편에 당당히 섰습니다. 여러분, 제가 초선의원 2002년 저는 누구보다도 가장 먼저 소수파인 노무현 후보를 지지했고 선택했습니다. 그래서 대통령 맞는데 일조했습니다. 원내대표 시절에는 필리버스터를 주도해서 당이 패배주의를 버리고 야당답게 행동할 수 있게 했습니다, 여러분. 무엇보다도 저희 정권은 이명박근혜 정권 10년 동안 5대 종신 권력인 불통, 호집의 대통령, 국정원, 정치검찰, 거대 보수 언론, 그리고 삼성재벌과 싸워서 일관되게 싸워서 이긴 유일한 정치인이 되었습니다, 여러분! 지금도 저는 우리 당을 위해 옳은 것이라면 소수파가 되는 걸 두려워하지 않습니다. 지금 이 시기에 호남의 전략적 선택은 저 이종걸이라고 생각합니다. 정치 인생 내내 원칙을 굽히지 않고 소수파가 되는 것을 두려워하지 않고 다감박해 불의의 권력과 맞서 싸운 저 이종걸이 대표가 되면 더민주는 강력해질 것입니다. 더민주는 바뀔 것입니다, 여러분. 광주의 마음을 문을 열고 박수치고 환호할 수 있는 대통령 후보를 만들어내겠습니다. 문재인의 대리인이라 우리 당을 뼛속까지 개혁하는 당대표 후보 저희 정부밖에 없다는